재채기 할 때 자신도 모르게 눈을 꼭 감게 되죠. 이건 단순한 습관일까요? 아니면 우연일까요? 놀랍게도 재채기 할 때 눈을 감는 건 눈알이 튀어나오는 것을 막기 위한 뇌의 필사적인 방어 메커니즘이라는 충격적인 과학적 진실 아시나요? 재채기는 폐에 모아둔 공기를 시속 160km에 달하는 엄청난 속도로 분출하는 행위입니다. 이때 발생하는 엄청난 압력이 코와 목뿐만 아니라 얼굴 전체에 심지어 안구에도 강하게 전달됩니다. 이 압력이 너무 강해 눈꺼풀이 없으면 안구가 손상되거나 극단적인 경우 눈알이 빠질 수도 있다는 거죠. 그래서 우리의 뇌는 본능적으로 재채기가 나오려는 순간 눈꺼풀을 강제적으로 닫아버려 소중한 눈을 보호하는 겁니다. 결국 눈을 감는 건 생존을 위한 뇌의 필사적인 방어 시스템인 거죠. 무심코 하던 재채기 속에도 우리 몸을 지키려는 놀라운 과학이 숨어 있었습니다. 일상 속 신기한 과학, 맛있는 히스토리였습니다. 다음 신기한 이야기가 궁금하다면 구독 잊지 마세요.